ކޮވިޑްގެ އާލަމީ ވަބާޔާ ރާއްޖޭގެ ސިއްހީ އެހީތެރިންނާ ރައްޔިތުން ހަނގުރާމަ ކުރާތާ މިހާރު އަހަރަކަށް ވުރެ ގިނަ ދުވަސް ވެއްޖެ. ނަމަވެސް މި ވަބާއިން އަރައިގަނެވޭނެ އަލިމަގެއް އަދި މި ގައުމަށް ވަނީ ނުފެނިފަ. އެކަން ހާމަވެގެން ދަނީ ކޭސްތަކުގެ އަދަދު އިތުރުވުމާ މަރުތައް އާންމުވެގެން ދިޔުމުން. ރާއްޖޭގެ ތާރީހުގަ ކާރިސާއެއްގަ ނުގެއްލޭހާ ފުރާނަ ކޮވިޑް ބަލީގަ ވަނީ ގެއްލިފަ. ނިމިދިޔަ އަހަރު ކޮވިޑް ބަލީގަ ޕޮޒިޓިވްވާ މީހުންގެ އަދަދު ސަތޭކައިން ތިރިވުމާ ގުޅިގެން އެޗްޕީއޭން ވަނީ އަޅާފައިވާ ފިޔަވަޅުތަކަށް ލުއިދީފަ. ކާފިއު އުވާލާ 24 ގަޑިއިރު ރައްޔިތުން ބޭރުގަ އުޅުމަށް ހުއްދަ ދިން. އަދި އެއްވެ އުޅުމާ އެކި ހަފްލާތައް ބޭއްވުމަށް ހުއްދަ ދިން. އެ ހެދުނު ގޯހެއްކަން ހުދު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް އެއްބަސްވެވަޑައިގަތީ ރައީސް އޮފީހުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ. އޭޕްރީލް މަހުގެ ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް ދެވުނު ލުއިތައް އެއީއަކީ އެންމެ ރަނގަޅަށް ކުރެވުނު ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އޭގަ އެ ޒިންމާ ދެން ކޮންމެހެން ވަކި ބައެއްގެ ބޮލުގަ އަޅުގަނޑު އަޅުވާކަށް ނެތިން. އެހެންނަމަވެސް އެކަން ރަނގަޅުކުރަން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޑޮކްޓަރުންގެ ޓީމާ، ހެލްތް މިނިސްޓްރީގެ ޓީމާ އެކީގަ މިކަން މި ހައްލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. މިހާރުވެސް އިރާދަކުރެއްވިއްޔާ މިއޮތީ ވަކިވަރެއްގަ ހިފެހެއްޓިފަ. ކުރިއަށް އޮތް އެއް ހަފްތާ ތެރޭގަ މިގޮތަށް އަޅުގަނޑުމެންނަށް ހިފެހެއްޓިއްޖެ ކަމަށް ވަންޏާ މި ދަށަށް ދާތަން ފެނިގެން ދާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ސަތޭކައެއް މައްޗަށް ކޮންމެ ދުވަހަކު ބައްޔަށް ހުށައެޅޭ މީހުންގެ އަދަދު އިތުރުވުން. އަދި ހޮސްޕިޓަލް އެނދުތައް ފުރިގެން ދިޔުން. ވަރުބަލިވެފައިވާ ސިއްހީ ހިދުމަތްތެރިންގެ ކޮނޑަށް އަނެއްކާވެސް ބުރަވެގެން ދިޔުން. ހާލަތު އެހެން އޮއްވާ ދެން ފެނުނީ އޭޕްރީލް މަހުގަ އެޗްޕީއޭން އަޅާފައިވާ ފިޔަވަޅުތަކަށް ލުއިދިން މަންޒަރު. ކޮވިޑްގެ ތެރޭގަ ބޮޑު އިންތިހާބެއް ބޭއްވުމަށް. އިންތިހާބު ނިމިގެން ދިޔައިރު ކޮވިޑްގެ ބަލީގެ މުށު ތެރޭގަ ރައްޔިތުން ތިބީ ފިތިފަ. އިންތިހާބު ބޭއްވިގެން ދިޔައީ އެއްވެސް ތަރުތީބެއް ނެތި. ޕޮޒިޓިވްވާ މީހުންނާ ބަލި ނުޖެހޭ މީހުން މަސްހުނިކޮށް ބޭއްވުނު އިންތިހާބުގެ ހިތި ނަތީޖާ މިއަދު މިދަނީ ފެންނަމުން. ސިޔާސީ ބައެއްގެ އަމިއްލަ އެދުން ބޮޑުކަމުގެ ނަތީޖާގެ ސަބަބުން އެތައް ފުރާނައެއް ކޮވިޑް ބަލީގަ މިއަދު ދަނީ ގެއްލެމުން. ހަމައެކަނި މާލެ ސަރަހައްދެއް ނޫން. އަތޮޅުތެރޭގެ ހާލަތުވެސް ވަނީ އިންތިހާ ދަރަޖައަށް ގޯސްވެފަ. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ 72 ރަށެއް ކޮވިޑްގެ ވަކިތަކު ތެރޭގަ އޮތްއިރު، އެ ބައްޔަށް ހުށައެޅޭ މީހުންގެ އަދަދު ދަނީ އިތުރުވަމުން. މީގެ އިތުރުން ކޮންމެ ދުވަހަކު 1000އާ 2000އާ ދެމެދުގަ ބަލިޖެހޭ މީހުންގެ އަދަދު އުޅޭއިރު، މި މަހުގެ ތެރޭގަވެސް ހަމައެކަނި 82 މީހުން ވަނީ ކޮވިޑްގެ ސަބަބުން މަރުވެފަ. ހާލަތު ގޯސްވުމުން އެޅުނު ހަރުކަށި ފިޔަވަޅުތައް އަނެއްކާވެސް އިޤްތިޞާދުގެ ކަރުގަ ޖެހުނީ ދަންމަޅި. މި އިޤްތިޞާދީ ދަންމަޅިން ސަލާމަތްވާނީ 2023 ހިސާބުގަ ކަމަށް މާލީ ވަޒީރުވެސް ވަނީ އަންދާޒާ ކުރައްވާފަ. ދެން ދައްކަން އޮތީ ބަލިން ދިފާއުވުމަށް ހަމައެކަނި ހަތިޔާރުގެ ވާހަކަ. ވެކްސިންގެ ވާހަކަ. މިއަދު ގިނަ ރައްޔިތުން ތިބެން ޖެހިފަވަނީ އެއްކޮނޑަށް އެއް ޑޯޒް ޖަހައިގެން ދެވަނަ ޑޯޒަށް ނިމުމެއްނެތް އިންތިޒާރެއްގަ. ކޮވިޑުން ދިފާއުވުމަށް ސަރުކާރުން ފެއިލް ނުވާކަމަށް ރައީސް ވިދާޅުވެފަވާއިރު، މިއަދު މި ހާލަތުގެ ޒިންމާ ފުރިހަމަ ގޮތެއްގަ ސިއްހީ ވުޒާރާއާ ރާއްޖޭގެ ސިއްހީ ކަންކަން މޮނިޓަރ ކުރުމާ ފާރަވެރިވާން ތިބި މުއައްސަސާތަކުން ވެސް ޒިންމާވާން ޖެހޭ. އަދި ބަލި ކޮންޓްރޯލް ކުރުމުގަ ފެއިލްވެފަވާކަން މިއަދު ގަބޫލު ކުރަން ޖެހޭނީ ކޮވިޑްގެ ނަންބަރުތައް ހުރި ގޮތުން.